東南亞上蓋大的這个鐵路模型是囥佇克羅埃西亞首都的博物館內底，遐有全球誠出名的主題列車。也毋過，這馬這个創辦人已經71歲，因為健康的因素，無通閣再繼續經營落去。伊是拍算欲共博物館賣予掉，也希望新的主人會當繼續來保持博物館的特色。經過大街小巷、兩磅坑過鐵橋到另外一个山頭，必經過幼路的縮小版主題列車，鐵道總長1.5公里。這是佇克羅埃西亞首都扎格雷布的巴克迷你快車博物館上大特色，也是東南歐上大的鐵路模型，展示全球有名的主題列車模型。有美國的聖塔菲列車，為1883年開始營運的歐洲長途列車東方快車，佮德國的城際快車。 Mi tu radimo već 15 godina na ovoj maketi. Prvih 5 godina smo radili na njoj i nakon toga smo otvorili za posjetitelje i to je bila stvarno, puno ljudi je došlo i nakon toga smo počeli, petak i subotu smo otvoreni za javnost, a ostale dane smo radili tu, popunjavali sve to jer na početku je to bilo samo drvena konstrukcija i makete, sve se je vidlo, nije bilo brda ni ničega. I onda smo počeli to sve zatvarati i evo, u ovih 9 godina puno toga smo napravili. 這是予所有模型運作的主控室，今仔演唱會當天的出賽場，攏是為主控室內底操作的。當初巴克佮其他模型設計師共同打造鐵道博物館，當然𪜶本身就是鐵道迷，猶閣希望透過專人解說過去佮設計過程，予囡仔無閣只專注佇電腦、手機頂懸，會曉動腦筋表達家己，發揮創造力。可惜已經71歲，巴克因為健康問題，拍算關博物館，閣賣出部分鐵道商品。參觀博物館上大樂趣，就是會予鐵道迷提遙控器家己駛火車。遮總共有150個火車頭，1000台火車。巴克講，這模型景觀佮電子，猶閣機械系統，攏是為這間博物館設計。所以希望買人會同意，予這物件猶原囥佇仝款的位，而且也愛趕緊揣著買人，啊若無博物館可能就永遠關起來囉。公視新聞新竹編譯。